ब्रह्म शांति। हमेशा स्थूल शरीर में जो भी डिसीज आते हैं, ये हमेशा ये ना सोचे कि सारे रोग कारण शरीर से ही आते हैं। जैसे हमारे गांव में पहले कहते शीतला देवी आई, तो शीतला देवी वास्तव में शीतला देवी होती थी, देवी देवता होते थे, तो देवी कहते, मगर ऐसी आत्माएं होती थी जो चमड़ी के रोग निकालती, शीतला जैसे बड़े बड़े शरीर पर डिसीज हो जाते थे, तो अगर वो ध्यान न रखे तो 6-7 दिन में इंसान मर जाता था। और इसके रोग से, बहुत पुराना रोग है, शायद 40-50 साल पहले शीतला के नाम से लोग डरते थे, शीतला हो गया तो जरूर उसको बहुत, और इसी टाइम पर 40-50 साल पहले शीतला के रोग के जो होते थे मरीज, वो देवी के नाम से, देवी का प्रकोप हुआ है। तो वास्तव में पहले देवी के प्रकोप को मानते थे, सारे गांव के आसपास दूध की धारा लगाते थे ताकि किसी देवी देवताओं का प्रकोप ना हो जाए। देवी देवताओं को मंदिर बना के उनके उत्सव करते थे, इनके होम हवन करते थे, तो देवी देवताओं को शांत रखते थे। तो पहले जब देवी देवताओं को शांत रखते थे, पांच तत्व वनस्पति को भी सुख शांति देते थे, होम हवन करते थे, तो वायुमंडल भी ठीक था। आज से 50 साल पहले देखो, 50-60 साल पहले वायुमंडल भी ठीक था, श्वास हवा भी अच्छी थी। ये लोग सूक्ष्म देवी देवता, जो अपनी देवी देवता, उनको कुल देवी हो कोई भी हो, उनको खुश रखते थे। तो नेगेटिव आत्माएं उनकी जो गांव में प्रवेश करके नेगेटिव आत्माएं परेशान नहीं कर सकती थी। ऐसे कई डिसीज हैं, जैसे मैंने शीतला रोग बताया, शीतला देवी के प्रकोप से ये चमड़ी का रोग होता था, बड़े बड़े फुड़के हो जाते थे शरीर पर, और इतना डेंजर रोग था कि इंसान मर भी जाता था, और न मरे तो भी ये कहीं ना कहीं सारे डिसीज के फेस पे निशान रह जाते थे, तो वो फेस भी बहुत खराब कर देता था। ऐसे कई इंसान देखेंगे गांव में, तो पहले शीतला के प्रकोप से बहुत मर जाते थे। तो ऐसी तरह कई कई डिसीज होते थे। आज जिनको वायरस कहते थे, वो पहले देवी देवताओं को बोलता इनका प्रकोप हुआ है, तो देवी देवता ऐसे सूक्ष्म में ऐसे कीटाणु पैदा कर देते थे और ऐसे वायरस पैदा कर देते थे, तो फटाफट कई जानवर मर जाते थे, कई मनुष्य मर जाते थे, बहुत मरते थे। ये प्लेग जो था, ये प्लेग क्या कोई, ये आर्टिफिशियल प्लेग होते थे। जैसे सूरत में एक बार प्लेग फैलाया गया, तो कहा गया कि ये मुसलमानों ने आर्टिफिशियल प्लेग सूरत में फैलाया है, वो उसके जम्स बनाकर सूरत में रख दिए थे, बम फोड़ा था जम्स का। अरे रियलिटी है कि आर्टिफिशियल जम्स बना के, किसी डिसीज के जम्स बना के फैला दो तो रातों रात कई लोग मर जाएंगे। तो जैसे आज भी चाइना में कोई ऐसा जम्स फैला हुआ है, तो कोई रोग का, तो ये रोग कोई ना कोई कहीं वायुमंडल पहले नहीं था, और कहाँ से आया, तो जरूर कोई ना कोई नेगेटिव आत्माओं ने मिल के ये जम्स फैलाए हैं। नेगेटिव आत्माएं चाहती हैं कि ये वायुमंडल में हम जम्स डालें, और जम्स की इफेक्ट से जानवर भी मने मृत्यु, मनुष्यों की भी मृत्यु हो, ऐसे नेगेटिव आत्माएं ये जम्स फैलाते हैं। आज तक वो जम्स नहीं था। तो ऐसे कई रोग हैं, पहले एक साथ में इतने लोग मर जाते थे कि गांव के गांव खाली हो जाते थे, पहले बहुत पुराने जमाने में ऐसे डिसीज हो जाते थे कि बहुत गांव के गांव खाली हो जाते थे, कोई बचाने वाला भी नहीं मिलता था, ऐसे डिसीज होते थे। तो कहाँ से आए, वायुमंडल में पहले तो नहीं थे, अचानक कहाँ से आए, अचानक आ गया तो मतलब किसी ने पैदा किया है, तो किसने पैदा किया, क्या भगवान ने तो ऐसा रोग नहीं किया, भगवान तो धरती को डिस्टर्ब नहीं करते, शिव परमात्मा तो परमधाम में बैठा है, विष्णु भी अपनी विष्णुपुरी में बैठा है, ब्रह्मा ब्रह्मापुरी में बैठे हैं, शंकर पार्वती हिमालय में बैठे हैं, इन्होंने तो ऐसे रोग नहीं बनाए, देवी देवताओं ने भी नहीं बनाए, नेगेटिव जरूर नेगेटिव आत्माओं ने ऐसा कार्य किया है, क्योंकि उसकी इच्छाएं नहीं पूरी करते। कई आत्माएं प्रेस करके पहले बोलती थी कि हमारा गांव में ये करो, गांव में ये करो, कई आत्माएं ऐसी होती हैं जो ग्रुप में रहती हैं नेगेटिव आत्माएं, और गांव के लिए होम हवन कराती थी, ये कराती थी, गांव वाले इसलिए मानते थे, गांव वाले इसलिए देवी, भले कहते देवी देवता, देवी आई है, देवी है, मगर जो अंदर प्रवेश करके जो बोलती थी तो वो उसको एक हिसाब से करते थे, डरते थे, क्योंकि इनको पता है अगर हम
ये मानेंगे नहीं, देवी जो प्रवेश करके बोल रही इनको नहीं मानेंगे तो गांव को नुकसान करेंगे। ये पहले होता था, आज भी सूक्ष्म जगत में हो रहा है, मगर थोड़ा थोड़े साइंस डेवलप हो रहा है, इसलिए जो थोड़ा थोड़ा कुछ लोग बुद्धि से डेवलप हो, और जो नेगेटिव आत्मा है इनकी भी एनर्जी धीरे धीरे कम होती जा रही है, और पॉजिटिविटी धीरे धीरे अब बढ़ रही है, अब धीरे धीरे पॉजिटिव की ओर लोग जाएंगे। परम शांति। परम शांति, परम शांति। बापूजी చెప్పినటువంటి హిందీ వీడియో దేవీ దేవతల యొక్క ప్రకోపమా ఈ కరోనా వైరస్? అసలు సత్యం ఏంటి అనే వీడియో విన్నారు, దానికి తెలుగు అనువాదం. స్థూల శరీరానికి రోగాలు ఏవైతే వస్తూ ఉంటాయో అవన్నీ కర్మల ఖాతా వల్ల, కారణ శరీరంలో ఉన్నటువంటి వికర్మల వల్ల వస్తున్నాయి అని ఎప్పుడు అనుకోకండి. ఇవి కొన్ని మరి పూర్వ జన్మ ఖాతాలంటే కాదు, ఇవన్నీ కూడా అమ్మవారు పోసింది అని, శరీరానికి సంబంధించినటువంటి రోగాలను తీసుకొచ్చేటువంటి అట్లమ్మ అని అంటూ ఉంటారు. పూర్వం శీతలతాదేవి అనే ఆమె ఉండేది, శీతలత రోగం వచ్చింది అని చెప్పుకుంటూ ఉండేవాళ్ళు. బాపూజీ అంటున్నారు, మా గ్రామంలో శీతలతాదేవి అనేటువంటి ఆమె ఇలాగే గ్రామంలో వచ్చి చర్మ వ్యాధి రూపంలో అందరినీ బాధ పెడుతూ ఉంటుంది అనేవాళ్ళు. ఇవి రోగాలు శరీరం మీద పడుతూ ఉంటాయి మచ్చల్లాగా, దీని మీద కనుక ధ్యాస పెట్టకపోతే మరి కొంతమంది చనిపోయేటువంటి అవకాశం ఉంటుంది. శీతలతాదేవి పేరుతోటి 40-50 సంవత్సరాల పూర్వం ఉంటూ ఉండేది ఈ రోగమే. దీన్ని చూసి ప్రజలు భయపడుతూ ఉండేవాళ్ళు. ఈ దేవి యొక్క ప్రకోపం అంటుండేవాళ్ళు. ఊర్లో ఇది ఒకరికి అంటింది అంటే అందరికీ సోకుతుంది, ఊరి ఊరి మొత్తాన్నే తుడిచిపెట్టుకు వెళ్తుంది అంటూ, దేవి యొక్క ప్రకోపం కాకుండా ఉండాలి అంటే మందిరాలు కట్టించేవారు, వారి పేరు మీద హోమాలు హవన్ చేస్తూ ఉండేవాళ్ళు. అంటే ఇలాంటి పరిస్థితులు వచ్చినప్పుడు వారికి శాంతి చెయ్యాలి, దేవీ దేవతలను శాంతింప చెయ్యాలి అని యజ్ఞయాగాదులు పెడుతూ ఉండేవాళ్ళు. ఈ యజ్ఞయాగాదులు పెట్టడంతో వనస్పతి కూడా శుద్ధి అవుతుంది, అనగా వాతావరణం కూడా శుద్ధి అవుతుంది. ఆ యజ్ఞంలో అనేక ధాతువులు వేస్తూ ఉంటారు, దాని యొక్క హవన్ వాతావరణాన్ని శుద్ధి చేస్తూ ఉంటుంది. నేటికి 50-60 సంవత్సరాల పూర్వం వాయుమండలం చాలా పాజిటివ్గా చక్కగా ఉండేది, గాలి కూడా పాజిటివ్గా కల్తీ లేకుండా ఉంటూ ఉండేది. ఎప్పుడన్నా ఇలాంటి పరిస్థితి రోగము సోకినప్పుడు కులదేవిని ఖుషి చెయ్యాలి అని, దేవతలను మరి ఖుషి చెయ్యాలి అని వాళ్ళు యజ్ఞయాగాదులు చేస్తూ ఉంటారు. ఇదే కాకుండా కొంతమంది నెగిటివ్ ఆత్మలు ఎవరిలో అన్న ప్రవేశించి నేను మరి కులదేవిని శీతలతాదేవిని అని చెప్తూ ఉండేవాళ్ళు. వారిని గనక శాంతింప చేయబోతే అమ్మవారికి కోపం వస్తుంది అని వాళ్ళు తప్పకుండా ఒప్పుకునేవాళ్ళు, ఒప్పుకోకపోతే ప్రజలకు నష్టము అని వారికి వారిని శాంతింప చేస్తూ ఉండేవాళ్ళు. ఇలాగ అమ్మోరు వచ్చింది అని చెప్పుకుంటూ ఉండేవాళ్ళు. అయితే నిజంగా వచ్చిందే అనుకోండి, ఇవి పోవటానికి స్థూలంగా అయితే శాంతింప చేయటం ద్వారా దేని ద్వారా అయినా పోతూ ఉంటాయి, వాటి యొక్క గుర్తులు మాత్రం మచ్చల రూపంలో ముఖం మీద శరీరం మీద కనిపిస్తూనే ఉంటాయి, అలా ఉండిపోతూ ఉంటాయి. ఇలా వికారిగానే మానవులు అయిపోతూ ఉంటారు. మొదట్లో పల్లెటూరు గ్రామాల్లో దీనివల్ల చాలామంది చనిపోయేవాళ్ళు, దీన్నే ఇప్పుడు వైరస్ కరోనా వైరస్ అని చెప్పుకుంటూ ఉన్నారు. ఇవన్నీ కూడా వాస్తవంగా సూక్ష్మ దేవతలు అని, లేక సూక్ష్మ వతనంలో ఉండేటువంటి నెగిటివ్ ఆత్మలు చేయించేవి, వారు శాపం ఇచ్చి
మరి వీరి మానవులపైన ప్రయోగిస్తున్నారు అనుకుంటూ ఉండేవాళ్ళు. ఇవన్నీ వైరస్ లాగా పుట్టి దీనివల్ల ఫటాఫట జంతువులు మానవులు చాలామంది చనిపోవటానికి కారణం అవుతుంది. ఇవి పూర్వం కూడా ప్లేగు జ్వరాలతోటి చాలామంది చనిపోయినట్లు కూడా రికార్డు ఉన్నది. సూరత్లో ఎవరో నెగిటివ్ ఆత్మలు వేరే ధర్మం వాళ్ళు వేరే దేశం నుండి వచ్చినటువంటి ఆర్టిఫిషియల్ ప్లేగు లాంటి వైరస్ని జర్మ్స్ని కీటాణువులను సూరత్ వాయుమండలంలో బాంబులాగా పేల్చి వ్యాపింపచేశారు అని చెప్పడం జరిగింది. బాంబుని పేల్చటం ఇవన్నీ వ్యాపింపచేయటం ఇది రియలే. అయితే వీళ్ళు దీన్ని ఎలా తయారు చేశారు? సైంటిస్టుల ద్వారా శత్రు దేశాల నాశనం చేయుటకు బయోవార్గా బయోకెమికల్ని ఉపయోగించి తయారు చేస్తూ ఉన్నారు. జ్యోతిష్కులు కూడా చెప్తూ ఉన్నారు మరి ఇప్పుడు కలియుగం అంతిమంలో ఇలాంటి బయోవార్ వస్తూ ఉంటుంది అని. అది ఈ రూపంలో కూడా రావచ్చు, వచ్చింది అని చెప్పుకుంటూ ఉన్నారు టీవీల్లోనూ న్యూస్లోనూ. ఇలాగా ఇలాంటి భయంకరమైనటువంటి వైరస్ సోకితే రాత్రికి రాత్రే లక్షల మంది చనిపోతారు అని వాళ్ళ ప్లాన్. ఈ కరోనా వైరస్ అనేది ఇప్పుడు చైనాలో వ్యాపించింది అని, దాని తర్వాత అమెరికాకు ఇతర దేశాలకు మరి వెళుతూ ఉంది అని వార్తాపత్రికల్లో టీవీల్లో చెప్తూ ఉన్నారు. ఇవన్నీ వాయుమండలం ద్వారా వ్యాపించేటువంటి క్రిమి కీటాణువులు. ఎవరో ఒకరు నెగిటివ్ ఆత్మలు కలిసి ఈ జర్మ్స్ని మరి ఉత్పన్నం చేస్తూ ఉన్నారు. వాళ్ళు జీవ జంతువుల మృత్యుకు కారణం అవుతూ ఉన్నారు. చాలా కాలం పూర్వం కూడా ఇలాంటి రోగాల వల్ల మరి గ్రామాలే కతమైపోయినాయి. అక్కడున్న వాళ్ళంతా చనిపోయేవాళ్ళు, రక్షించేవాళ్ళు ఎవరు ఉండేవారు కాదు. వాయుమండలం అంతా కూడా కలుషితమైపోయేది. మరి వాయుమండలంలో అంత క్రితం లేనివి ఇప్పుడు అకస్మాత్తుగా ఎక్కడి నుండి వచ్చినవి అంటే ఈ క్రిమి కీటకాలను ఎవరో ఒకళ్ళు పుట్టించి ఉండవచ్చు కదా. భగవంతుడైతే ఈ క్రిమి కీటకాలను అనగా మానవుల్ని చంపేటువంటి వాటిని పుట్టించరు, భూమిపైన మానవుల్ని డిస్టర్బ్ చేయరు. శివ పరమాత్మ ఉన్నారనుకోండి, ఆయన పరంధామంలో కూర్చున్నారు. విష్ణు అయితే విష్ణుపురిలో కూర్చున్నారు, బ్రహ్మ అయితే బ్రహ్మపురిలో కూర్చున్నారు, ఇక శంకర పార్వతి హిమాలయాల్లో ఉండి తపస్సు చేస్తూ ఉన్నారు. ఇలాంటి రోగాలను కలిగించే క్రిమి కీటకాలను వాళ్ళు పుట్టించరు. ఇక దేవీ దేవతలు అంటారా, వాళ్ళు పాజిటివ్నే, మరి ఇంత ఘోరంగా ఆలోచనలు వాళ్ళు చేయరు. కానీ సూక్ష్మ జగత్తులో నెగిటివ్ ఆత్మలు లాంటి రాక్షసులు లాంటి వాళ్ళు ఉన్నారు, వాళ్ళే ఈ పనులు చేయిస్తూ ఉన్నారు. అనగా ఇటువంటి నెగిటివ్ ఆత్మలు ఇక్కడ ఉన్నటువంటి నెగిటివ్ ఆత్మల లోపల ప్రవేశించి భయంకరంగా వారి చేత చేయిస్తూ ఉంటారు. ఇవి ఆ సూక్ష్మ జగత్తులోని నెగిటివ్ ఆత్మలు గ్రూపులాగా ఉండి ప్రవేశించి ఇలా చేయి అలా చేయి అని ప్రేరణ అనేది ఇస్తూ ఉంటారు. ప్రవేశించిన వాళ్ళు కూడా నేను శీతలతాదేవి అనగానే వీళ్ళు ఒప్పుకుంటారని పూర్వకాలంలో అనేవాళ్ళు. ఇప్పుడైతే దానికి సైంటిఫిక్గా మరి వేరే మార్గాలు వెతుక్కుంటూ ఉన్నారు. మరి వాటిని శాంతింప చెయ్యాలి కదా. అందుకని మీరు సైన్స్ డెవలప్ అయింది, సైంటిఫిక్గా యాంటీబయాటిక్ మందులను టీకాలను వ్యాక్సిన్స్ను ఇంజెక్షన్స్ని తయారు చేస్తూ ఉన్నారు. దీనికి తగ్గ జాగ్రత్తలు పడుతూ ఉన్నారు. మరి పాజిటివ్ ఆత్మలు శుభ సంకల్పం చేస్తూ వాయుమండలాన్ని శుద్ధి చేస్తూ ఉంటే నెమ్మది నెమ్మదిగా నెగిటివ్ ఆత్మల యొక్క ఫోర్సు తగ్గిపోతూ ఉంటుంది. ఇప్పుడు చూడండి, మరి ఎగ్జాంపుల్గా ఈ యొక్క కరోనా వైరస్ అని అటాక్ అయితే జంతువులకు వస్తుంది, తర్వాత మరలా మానవులకి వస్తుంది అని. ఇది చైనాలో స్టార్ట్ అయిందని చెప్తూ ఉన్నారు. అక్కడ ఇప్పుడు ప్రస్తుత వాతావరణం -2-4 డిగ్రీలో ఉన్నది. అసలు ఈ జబ్బు రావటానికి కారణం కూడా ఈ యొక్క తక్కువ వాతావరణం యొక్క -4 యొక్క ఉష్ణోగ్రతలే అని చెప్తూ ఉన్నారు. మరి మన దేశంలో అంత ఉండదు. చైనాలో కూడా మరి మాంసము తినేవాళ్ళు పాముల్ని మరి కప్పల్ని దేన్ని పెడితే దాన్ని తింటూ ఉండేవాళ్ళు. అసలు ఈ జబ్బు ఫస్ట్ గబ్బిలాలకి పాములకి మరి కోతులకి వచ్చేవట. అవి మరి దుర్మార్గులు ఎలాగా తెలుసుకున్నారో, అన్నిటికీ 3 జంతువులకి వచ్చే వాటిని సేకరించి
ఒక మందుగా తయారు చేసి వాతావరణంలోకి వదిలారో, జంతువు మీద ప్రయోగం చేశారో, మానవులకి అటాక్ చేయటం అనేది జరిగింది. ఇది ఒక రకంగా వైరల్ వారే అని చెప్పుకుంటూ ఉన్నారు ప్రజలందరూ కూడా. కాబట్టి ఇప్పుడు బేహద పిల్లలు ఎవరైతే ఆధ్యాత్మికంగా ఉన్నటువంటి వాళ్ళు, మరి ఇటువంటి భయంకరమైనటువంటి వాతావరణాన్ని మార్చటానికి పరమశాంతి వైబ్రేషన్ను వ్యాపింపచేయండి. వాయుమండలంలో ఉన్న క్రిమి కీటకాలు ఖతమవుతాయి, అది కూడా శుద్ధీకరణ అవుతుంది. పరమతత్వం హైయెస్ట్ పవర్ వస్తే ఆ హైయెస్ట్ పవర్లో ఈ యొక్క క్రిమి కీటకాలు నశించిపోతాయి. అంటే జ్ఞానులు, యోగులు, బేహద్దు ఆత్మలు చేయాల్సినటువంటి కర్తవ్యం పాజిటివ్ వైబ్రేషన్స్ని మరి శుభ సంకల్పాలను వ్యాపింప చేయటమే. అప్పుడు ఈ యొక్క అటాక్ అనేది తగ్గిపోతుంది. అయితే ఇండియాలోని ఆంధ్రప్రదేశ్లో ఉష్ణోగ్రత అంత తక్కువగా లేదు, కాబట్టి ఇది అటాక్ అవుతుందని భయపడాల్సిన అవసరం లేదు. మీరు పరమశాంతిగా శాంతంగా ఉంటూ వీటిని అందరి నుండి తొలగించుటకు వైబ్రేషన్ని మంచిగా పాజిటివ్గా వ్యాపింపచేయండి. అచ్చా, పరమశాంతి దేవతల యొక్క ప్రకోపము ఈ సమయంలో లేదు, నెగిటివ్ ఆత్మల యొక్క ప్రకోపాలే ఇవన్నీ కూడా. అంటే ఏదో విధంగా వినాశనాన్ని చేయటానికే, శత్రువుల్ని నాశనం చేయటకు ఇది ఒక రకంగా ఉపయోగిస్తూ ఉన్నారు. కాబట్టి వీటి నుండి మనం రక్షించుకోవాలి అని ఎవరైతే అనుకుంటారో వాళ్ళు కనీసం పాజిటివ్ సంకల్పాలు, శుభ సంకల్పాలు, అందరూ బాగుండాలి, అందరికీ శాంతి సుఖం లభించాలి, సంపూర్ణ ఆరోగ్యంగా ఉండాలి అనే ఒక సంకల్పం మాత్రం చేయండి. అచ్చా, పరమశాంతి, నమస్తే, ధన్యవాదాలు. బాపూజీ చెప్పినటువంటి వీడియో మీకు నచ్చితే లైక్ చేయండి. భయపడి బాధపడుతూ ఉన్నటువంటి అనుమానాస్పదంలో ఏదో ఉండేటువంటి వాళ్లకు ఈ వీడియోని షేర్ చేయండి. ధైర్యం చెప్పినట్టు ఉంటూ ఉంటుంది, అసలు సత్యం, పరమసత్యం ఏంటి అనేది వాళ్ళు కూడా తెలుసుకుంటూ ఉంటారు. మా బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేయండి. బాపూజీ చెప్పేటువంటి ఉపాయాలు, యుక్తి, జ్ఞానము, ఆధ్యాత్మిక పరమసత్యాలు మీ దగ్గరికి చేరుకుంటాయి. గంట సింబల్ని ప్రెస్ చేస్తే మీ యొక్క మొబైల్కి నోటిఫికేషన్స్ వస్తాయి. అచ్చా, పరమశాంతి, నమస్తే, ధన్యవాదాలు.